แจ้งไปถึงพี่น้องเกษตรกรชาวนาทั่วประเทศ ตอนนี้ราคาข้าวห้ำหั่นกัน ขยับขึ้นราคากันปูดผาดปูดผาด โอ้ เบิดซุหม่องแล้วเนาะ ตอนนี้ราคา 13,000 เบิดซุหม่องแล้วล่ะ ยกเว้นร้านข้าวน้อยๆ หรือว่าร้านข้าวที่ยังบ่ทันได้ปรับขึ้นราคา ก็อย่างน้อยก็ 12,000 กว่า ยังบ่ทันฮอด 13,000 บ่กล้าขึ้น 13,000 ก็ยังกดราคาอยู่ที่ 12,000 ปลายอยู่ หลายๆ พื้นที่ และ FC แจ้งเข้ามากิโลละ 11 บาทก็มี โอ้ กดราคาคักเนาะ แบบนี้ เพิ่นขึ้นกันไป 13,000 แล้วเด้อ ทางโรงสีทางร้านข้าวแจ้งเพื่อทราบเนาะครับเนาะ เพิ่นขึ้นราคากันไป 13,000 13,200 13,500 13,700 แล้ว เมื่อวานนี่สูงสุดอยู่ที่ 13,700 บาทแล้ว เพราะตอนนี้เป็นข้าวเจ้าใหญ่เบิดแล้วเนาะครับเนาะ เป็นข้าวเจ้าใหญ่เบิดแล้ว ถ้าผู้ใดยังบ่ทันได้ขึ้นราคา 12,000 13,000 นี่ บ่ฮอด 13,000 นี่ จะบ่ค่อยได้ข้าวเด้พี่น้อง บ่ค่อยได้ข้าวอีหลี เกษตรกรซุมื้อนี้เพิ่นฉลาดแล้วเนาะครับเนาะ ติดตามโซเชียล ติดตามพ่อใหญ่กานต์ ฮู้เรื่องราคาข้าวเบิดซุมื้อ แล้วแถวร้านข้าวชุมชนบ้านพ่อใหญ่กานต์นี่ปรับขึ้นพร้อมกันเบิดราคา 13,000 บาท ข้าวขายสดเด้พี่น้อง ข้าวขายสด ข้าวมีสองประเภทก็คือ กข 15 และก็หอมมะลิ 105 เป็นข้าวเจ้าเด้อ ชัดเจนเนาะครับเนาะ อันนี้ที่แจ้งราคาซุมื้อนี่เนาะครับเนาะ ในส่วนของข้าวนาปรัง ข้าวนาปรังนี่ก็กำลังเริ่มขยับขึ้นเด้อพี่น้องที่ปลูกข้าวนาปรัง กำลังขยับขึ้นเนาะครับเนาะ แต่ว่าช่วงนี้นี่ตั้งแต่เมื่อวานตอนบ่ายมา มาหามื้อนี้วันที่ 17 ฝนตกปล่อยๆ ตอนเช้านี่ตี 4 ตี 5 บ้านพ่อใหญ่กานต์ก็ตกปล่อยๆ อยู่เด้ ณ ที่ตอนนี้พ่อใหญ่กานต์อัดเสียงอยู่นี่ ถ้าเฮ็ดคลิปวิดีโออยู่นี่ ฝนก็ยังตกปล่อยๆ อยู่เด้พี่น้อง เพราะฉะนั้นก็ไผที่เกี่ยวข้าวแล้วก็ตากข้าวก็เอาไปคลุมไว้ก่อนเด้อ เอาไปคลุมไว้ก่อน เอาผ้ายาง เอาหยังไปคลุมไว้ซะก่อน ตากข้าวตามถนนแหน่ ตากข้าวลานข้าว ลานวัดลานวาแหน่ หรือว่าสนามโรงเรียนแหน่จังซี้ หรือว่าลานอเนกประสงค์ของศาลาประจำหมู่บ้านนี่ หาหยังไปคลุมซะก่อนพี่น้อง แต่ว่าถ้าหยุดได้ก็หยุดเกี่ยวซะก่อน มื้ออื่นเด้อฝนสิออก มื้ออื่นนี่บ่มีฝนแล้วล่ะ วันที่ 10 เพิ่นว่าวันที่ 18 19 วันที่ 19 หลังวันที่ 19 พุ้น 18 นี่ยังหนาวแล้วก็มีฝนอยู่ มื้อนี้วันที่ 17 เนาะ 17 นี่ฝนเข้าเด้อพี่น้องเด้อ ฝนตกเบิดมื้อเพิ่นว่า ฝนจะตกเบิดมื้อ เพราะฉะนั้นก็ระมัดระวังเนาะครับเนาะ ติดตามอุตุไปนำ ติดตามสถานการณ์ไปนำ เพิ่นว่ามื้อนี้วันที่ 17 นี่ฝนตกเบิดมื้อ วันที่ 18 นี่ยังมีฝนประปรายอยู่ แต่ว่าฝนจะบ่ตกก็คือหลังวันที่ 19 เป็นต้นไป 19 20 นี่หนาวอย่างเดียวพี่น้อง หนาวอย่างเดียวเนาะครับเนาะ มาเบิ่งราคาข้าว มาเปิดตลาดในส่วนของการราคาข้าวเมื่อวาน ติด